안녕하세요. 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 벨라 TV 벨라라고 합니다. 저는 벨라라고 합니다. 여기 위를 천천히 걷는 것도 나쁘지 않는군요. 여기 걷는 것도 나쁘진 않네요. 나쁘진 않네요. 제가 좋아하는 뿌띠허브 도띠 잠들 허디님 정말 재미있는 영상 올려주시는 정말 좋아해요. 뿌하님은 그림 잘 그려주시고 잠들 TV는 정말 재밌고 도띠님도 그렇고 허디님도 그렇고 허디님은 최근에 영상을 안 올리지만 그전 영상도 재미있어요. 가끔씩 안녕하세요. 제가 아까 전에 노래로 제가 좋아하는 그 채널을 말했잖아요. 뿌허님, 도티님, 잠들님, 허디님. 허디님은 최근에는 영상을 잘 안 올리시지만 지금 되게 그 전에 나온 게 되게 재밌어가지고 계속 보게 되거든요. 특히 데스런하고 서버 거서 술래잡기 같은 거 그런 거고 잠들은 이야기를 잘 지으셔요. 잠들님은. 그리고 도띠님은 웃기셔요. 그리고 뿌아님은 그림을 되게 잘 그리셔서 좋아요. 네 분이 정말 열심히 수고하시는 모습이 많이 들어있어가지고 저도 큰 감동받았어요. 그래서 제가 지금 좋아하는 제가 좋아하는 채널을 말했잖아요. 뿌아님, 허디님, 도티님, 잠들님 모두 정말 마크를 하시잖아요. 마크가 꽤 재밌더라고요. 저도 마크를 한번 설치해보려고 하는데 제가 돈이 들어가지고 안 된다고, 제가 유튜브 때문에 돈을 다 소비할 수 없다고 하면서 저희 엄마가 답니다. 제가 그래서 나중에 하겠습니다. 그리고 지금 만약에 제 영상을 보고 계신다면 좋아요와 구독 꾹꾹 한 번씩만 누르고 가요. 님들한테 복 받습니다. 100%. 제 말만 들으면은 자다가도 떡이 생겨요. 진짜예요. 저희 학교에서 놀아요. 구독 3초 동안, 좋아요는 5초 동안, 구독이 5초 동안, 그리고 좋아요는 3초 동안 눌러주시면 감사하겠습니다.